నమస్తే అండి, నా పేరు డాక్టర్ డివిఆర్ రెడ్డి. నేను సీనియర్ హోమియో డాక్టర్గా అడినని హాస్పిటల్లో పనిచేస్తున్నాను. ఈరోజు మనం దగ్గు అయితే అందరికీ ఇళ్ళల్లో ప్రతి వాళ్ళకి ఇది అవసరము. దానికి ఎలా ఇంటి వైద్యం ఏ విధంగా రెమెడీస్ ఏమేమి తీసుకుంటే మనకు తొందరగా రిలీఫ్ వస్తుందని చెప్తున్నాను. మాకు ఒక స్పూను తేనె తీసుకుని దాంట్లోకి ఒక 10 చుక్కలు అల్లం రసం డ్రాప్స్ వేసి 2 మిక్స్ చేసి బాగా దానికి తోడుగా మనకు చెక్క ఉంటుంది, చెక్క పౌడర్ కూడా, లవంగాలు చెక్క ఇవన్నీ ఉంటాయి కదా స్పైసెస్లో, చెక్క పౌడర్ తీసుకొని 3 మిక్స్ చేసి తీసుకుని వల్ల కాస్త మంచి రిజల్ట్ వస్తుంది. దగ్గు అనేది ఉపశమనం తక్షణంగా వస్తుంది, వెంటనే వస్తుంది. ఇది ఒక మంచి టిప్గా మీరు ఉపయోగించుకోవచ్చు. సంప్రదించవలసిన నంబర్ 9281000268. వెబ్సైట్ medinine.info.